আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। কিতা খবর, আপনারা সব ভালা আছইন নি? আলহামদুলিল্লাহ, আমি ভালা আছি। আর দোয়া করি আল্লাহর গেছে আপনারা সব ভালা থাকতা, সব সময় দোয়া করি, আপনারা আমার লাগি দোয়া করবা। আজকে আপনারা হয়তো জানইন, আজকুর আমরার যে ডেট, ইংলিশর ডেট একটা অইলো গি, মানে দিনর তারিখ অইলো গি 10/10/2020। 10 তারিখ, মাস অইলো গি 10 নম্বর মাস, আর বছর অইলো গি 2020। গত কয়দিন ধরিয়া এই পিকচারটা আর এই মেসেজটা পাইতে পাইতে আসলে ফেড আপ কইতাম না, অনেক গ্রুপও পাইরাম, পার্সোনাল ভাবেও অনেকে দেরা বুলে 10/10/2020 জীবনও আপনার লাইফও আইছে, আর আইতো নায়। দেখলামও, আজকে সকাল থাকিও দেখরাম অনেক মেসেজ, আর অনেকে ফোন করলে উঠা কইরা, "ভাই সাব, জানো নি আজকে ডেট কিতা?" বুলি, "কিতা ডেট আজকে?" বুলে, "আজকে অইলো গি 10/10/2020। ই যে দিন, ই দিন আপনার লাইফও আর হয়তো জীবনে আইতো নায়।" আমি কইলাম, "সুবহানাল্লাহ, ইতা কিতা কইলা?" বুলে, "জি অয়।" বুলে, "আমার লাইফও কুন দিনটা আরবার ফিরত আইছে কউক্কা চাইন? একটা দিন আমারে দেখাউক্কা লাইফও।" বুলে, "অউ দিনটা আমার গেছে ফিরত আইছে। আপনারার গেছে যদি কুনু দিন একটা ফিরত আইয়া থাকে আমারে কউক্কা।" লাইফও এমন কুনু দিন নাই যেন আপনার ফিরত আর। Every second, every minute কুনুটা লাইফও ফিরত আর না। তা অইলে ও ভাই বইনাইন অকল, আমরা কেনে এই 10/10/2020রে লইয়া মেসেজ দিতে দিতে মানুষরে ফেড আপ না অইয়া, আমরা আইন না কেনে আমরা একবারটা মানুষরে মেসেজ দেই ওটা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ একবার পড়উক্কা, সুবহানাল্লাহ একবার কউক্কা, আলহামদুলিল্লাহ একবার কউক্কা, লা ইলাহা ইল্লাল্লাহ একবার কউক্কা, আল্লাহু আকবার একবার কউক্কা, সুবহানাল্লাহি বিহামদি সুবহানাল্লাহিল আযীম একবার কউক্কা, আস্তাগফিরুল্লাহ ইন্নাল্লাহা গাফুর রহিম একবার কউক্কা। তখন কিতা লাভ অইবো আপনার? এই যদি আপনে ইখান করইন, যত মানষে পড়বা, যত মানষর গেছে যাইবো আপনার এই মেসেজটা, প্রত্যেকে পড়বা যেন একবার করি পড়বা, কিন্তু মনো রাখইন যেন আমরা দুনিয়াত কিচ্ছু পড়ি আর না পড়ি, কেউ মেসেজ দিলে, হোয়াটসঅ্যাপও যদি মেসেজ দেইন কিংবা টেক্সট মেসেজ দেইন, ইটা আমরা পড়ি, খুব মনোযোগ সহকারে পড়ি। তা অইলে আমরা কেনে অউখানতা যেন আপনে প্রত্যেকটা মানষরে আপনে দিবা একবার করিয়া মেসেজ, প্রত্যেক মানষে পড়বা। আইজ পড়ইন না, কাইল পড়ইন, একদিন, এক মাস পরে পড়ইন, পড়বা। অনেকে আমরা অত অনেক হোয়াটসঅ্যাপ গ্রুপর মাঝে আছি, 100-200 হোয়াটসঅ্যাপ গ্রুপর মাঝে, 20টার মাঝে আছি, অনেক মেসেজ অনেকে পড়ইন না। আমি নিজেও পড়তাম পারি না, আমি সরি আছি, ইটার লাগি মাফ করি দিবা, পড়তাম পারি না। আপনারা হয়তো অনেকে পড়তা পারইন না, বাট একদিন তো পড়া অয়, একবার তো পড়া অয়। এই একবার যদি আপনার একবার সুবহানাল্লাহ লেখইন আর একজন মানষে পড়ইন, আপনে ইটা সম্পূর্ণ সওয়াব পাইবা। তা অইলে আমরা এই 10 10 20 20, আপনারা অখান কউক্কা চাইন, মনো আছে নি গত কয়েক বছর আগে আছিল 11/11/11? কউক্কা চাইন, কেউর লাইফও 11/11 আইছে নি? 10/10/10/10, ইটা আর আইছে নি ফিরত? না। 9/11 একদিন ফিরত আইছে নি আপনারার লাইফও? না। কিন্তু আমরা সবে এই মেসেজ অনেকে দিছে, সবে কইতাম না, আস্তাগফিরুল্লাহ, মাফ করি দিবা, সবে ইটা করইন না জানি। অনেকে আমরা ইটা করি, যেনে আমরা 10/10 দিলাম, কিংবা অউ ডেট দিলাম, অউ লাইফও আপনার ই ডেট আর ফিরত আইতো নায়। ভাই বইন, মনো রাখইন যেন, যেদিন আপনে জন্ম নিছইন, এ জন্মর দিন তো আপনার গেছে ফিরত আয় না। আর ইটা তো বউত বড় কথা, দূরর কথা। ইগু আপনার গেছে, আমার গেছে ফিরত আইবো কিলাখান? কুনু দিন, মনো রাখইন যেন, কুনু দিন, কুনু সেকেন্ড, কুনু মিনিট আপনার আমার লাইফও ফিরত আয় না। আমরা বাংলা একটা ব্যাকরণ আছে, আমরা কিতা কই, কিতার, গত, কাইল, বর্তমান আর ভবিষ্যৎ, ওটা কই না নি? বাট আসলে আমরার কুচ্ছু ভবিষ্যৎ নাই। কইবা কেনে? এভরি টাইম আমরার অউ দিনে বর্তমান যেটা, ইটা বর্তমান থাকের না, মাতার লগে লগে বর্তমান ইটা ভবিষ্যৎ অইযার। ফিউচার আর অউ ফিউচার কন্টিনিউ আর। সো আমরার জার্নি অইলো কিতা জানো নি? ট্রেইনর লাখানি। ট্রেইনর লাইনো যে সময় ট্রেইন চালানি আরম্ভ করইন, একবারে তান গন্তব্যস্থানর আগ পর্যন্ত তান কন্টিনিউ চালাইতে থাকইন। গিয়া যে সময় জাগা যাইবাগি স্টেশনো, তান চালানি বন্ধ, ট্রেইন ই সময় স্টপ অইযিবো। অলাখান, আর যে স্টপও উবাইবা, ই স্টপ অইলাগি তান, ই স্টপও তান উবানির দরকার। সো আমরার লাইফও অলাখান, আমরা জন্ম নিছি একদিন, এর বাদে আমরা থুড়া বাচ্চা আছি, এর বাদে আমরা একটুক বড় অইমু, স্কুলো যাইমু, বাদে আমরা কলেজো যাইমু, ইউনিভার্সিটিত যাইমু, কাম কাজ করমু, বাদে আমরা আরবার বিয়া করমু ইনশাআল্লাহ, বাচ্চা কাচ্চা অইবা, বাচ্চা কাচ্চারে বিয়া দিমু, নাতিন অসা অইবা, মরি যাইমু। ইটা অইলো গি সবর কিসমতো ইটা অয় না। ই যে আমি লেকচার দিলাম, ই লেকচারটা সবর কিসমতো অয় না, সব দাদা অইতা পারইন না, নানা অইতা পারইন না, এর আগেও মরি যাইন। অনেকে জোয়ান থাকতেও মরি যাইন, বিয়া করবার আগেও অনেক মরি যাইন। সো আমরার life continue ongoing or, আমরার লাইফও কুনু দিন স্টপ নাই। আর এই দিন আর ফিরত আইতো নায়। আমার জন্মর দিন যদি আমার গেছে ফিরত আয় না, জন্মর সময়, এর বাদে আমার অইন্য দিন কিলাখান ফিরত আইবো? আইজকে এই ডেটর লাগিয়া অনেকে ফোনো মাত অইছে, এর লাগি আপনারার লগে অখন একটু ব্রেকও আছি কামর মাঝে, আমি কই আপনারার লগে একটু শেয়ার করিলাই। বুলে 10-10-2020। ভাই বইনাইন অকল, 10-10-2020 মনো রাখার কুনু দরকার নাই। বুলে আপনার লাইফো আর কুনু দিন এই দিন ফিরত আইতো নায়, কুনু দিন কুনু জিনিসও আপনার লাইফো ফিরত আইছে না, ইটা আইবো কিলাখান? ইটা আওয়া ইম্পসিবল। সো আউকা আমরা বেশি বেশি করি এই ডেট অকল মনো না রাখিয়া আমরা মনো রাখি অউ জিনিস যেনে আমার কুন দিন মউতর টাইম আইবো। আমার যদি এখন মউতর টাইম আইয়, তে আমি শেষ। আমি কিতা লইয়া যাইমু আল্লার দরবারো? কিতা নিয়া আমি আল্লারে দেখাইমু? কিতা আমি কামাইছি? আমি কিতা এনাফ কিচ্ছু কামাইছি নি যেটা আমি আমার আল্লারে নিয়া দেখাইতাম পারমু, আমি আমার আল্লার গেছে গিয়া হাজির অইতাম পারমু? এখন যদি আপনার আমার মউত অয়, কিংবা ধরুক্কা আমার মউত অয়, ওদিন আমি এখনকু আপনারার লগে আছি, এই ভিডিও আপনারা দেখরা, যদি আমার এখনকু মউত অইযায়, মউত অওয়ার লগে লগে কিন্তু আমি শেষ। আমি আমিনুর চৌধুরী আর আমিনুর চৌধুরী থাকতাম নায়। তখন অইযিমু কিতা জানইন নি? কইবা, "আইও যাইগি, চৌধুরী বাড়িত গিয়া লাশটা দেখিয়া আইও গিয়া। আর নাইলে ও যত যাইগি গিয়া তান ডেড বডি গিয়া দেখিয়া আইও।" এই জিনিস আমি সময় কিতা অইযিমু? ডেড বডি অইযিমু। চিন্তা কররা নি? আমার যে মরার ডেট, এই মরার ডেটও আমি কইতাম পারতাম নায়, কারণ আমি মরি যাইমু, আমি কইমু কিলাখান? আমার ফ্যামিলির হয়তো কতদিন মনো রাখবা, বাদে আরবার ভুলি যাইবা। হাছা কথা, আমি আমার দাদারে কতবার মনো রাখলাম, কতবার তান মরার ডেটর কথা মনো অয়, তান জন্মর কথা তো দূরর কথা। কিন্তু আমরা অনেক সময় আছি, অনেক পলিটিশিয়ানর আরবার মনো করি রাখি জন্মর তারিখ, মরার তারিখ, ইতা আমরা করা লাগে। কারণ ইটা অইলো গিয়া কিছু করি আমরা মিডিয়ার কারণে, আর কিছু করি অইলো গিয়া আমরার নিজর তো স্বার্থর লাগি আছে, পলিটিক্স করি, ওটার লাগি করি, ইটা ডিফারেন্ট জিনিস। আমি এই সাবজেক্ট লইয়া মাততাম চাইরাম না, আর আমি ইটা হয়তো মাততাম পারতাম নায়। কিন্তু আমি যে জিনিসটা আপনারারে আমি কইতাম চাইরাম আইজকে, যে আমরা যে ডেট অকলরে যেলাখান মনো রাখি, বুলে আমরা অউ ডেট ওলাখান, ই দিন আর লাইফো আইতো নায়, 10-10 আর আইতো নায়, 10-10 আইজকে 2020, ইটা আইতো নায়। ভাই বইনাইন অকল, কুনু দিন আপনার লাইফো ফিরত আর আইতো নায়। প্রত্যেকটা সেকেন্ড যেন আপনার লাইফ থাকি যার নানি বারইয়া, এই টাইম, এই দিন আপনার দরবার, আমার দরবার কুনু দিন আইতো নায়। আপনারা প্লিজ আমার উপরে আপসেট অইবা না, বুলে কইতা পারইন বুলে, "আমিনুর ভাই, আপনে ইতা কিতা মাতইন?" যেনে, আইজকে তো বুঝলাম না টপিকও কিতা লেখলা, 10-10 আর 2020। জাস্ট খালি অউ জিনিসটা আমার নিজর সেলফর লাগি রিমাইন্ডার। প্লিজ আপনারা কেউ মনো করবা না যেন আপনারার লাগি ইটা রিমাইন্ডার, আসলে আপনারার লাগি না, আপনারা খুব ভালা মানুষ, আপনারা খুব আমলগার। ইটা আমার সেলফর লাগি রিমাইন্ডার। আর মনো রাখইন যেন রিমাইন্ডার কিন্তু একলা একলা করা যায় না। অনেক সময় যখন আপনে আরকজনর লগে শেয়ার করবা, ওটায় গিয়া আপনার ফায়দা অইবো। আমার এক ভাইয়ে লেখছইন, "লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ।" জাযাকাল্লাহ খাইরান ভাই। অউ তো আপনে ইখান লেখছইন করিয়া অনেক হাজার ভাই বইনাইন অকলে হয়তো পড়বা। আমি নিজে তখন পড়ছি, আপনে ইটার সওয়াব পাইবা ইনশাআল্লাহ। সো এইরকম আমরা ভালা জিনিস, আমার নিজর স্ট্যাটাস লেখা থাকে আপনার, what do you in your mind, আপনার মাইন্ডর মাঝে কিতা, মাইন্ডর মাঝে আমার কততা, আমরা কতজনে লেখি, কততা লেখউক্কা, অসুবিধা নাই, ভালা একটা জিনিস লেখউক্কা। একবার আপনে লেখউক্কা সুবহানাল্লাহ, একবার লেখউক্কা আলহামদুলিল্লাহ, একবার লা ইলাহা ইল্লাল্লাহ, একবার আল্লাহু আকবার। দেখবানে যত মানুষে আপনার এই জিনিসটা পড়বা, আপনে ইটার সওয়াব পাইবা। মনো রাখইন যেন আপনে ভালা কাম যত সময় করইন, করা যতখান সওয়াব, ভালা কাম যদি অন্যজনরে উৎসাহিত করইন, অন্যজনরে যদি দেখাইন, তারা ভালা কাম করিয়া, ভালা কামো অংশগ্রহণ করিয়া যে সওয়াব পাইবা, আপনে আমিও দেখানির কারণে সমান সওয়াব পাইমু, বা তারার সওয়াব থাকি কিচ্ছু কমতো নায়। তা অইলে আমরা কেনে ভালা কামরে সহযোগিতা করি না, উৎসাহিত করি না, ভালা কামরে সাহায্য করি না? দোয়া করবা, ভালা থাকবা, আর আমার লাগি দোয়া করবা ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। আমি ছোটো মোটো একটা রিকোয়েস্ট আপনারারে করমু, চেষ্টা করছি একটা, ফেসবুকো আপনারা অনেকে আমারে চিনইন, অনেকে আমারে মায়া করইন, আমিও আপনারারে মায়া করি, অনেকরে হয়তো দেখছি না, কিন্তু আপনারা আমারে অনেকে দেখছইন, দেখরা। যদি আমার মাতে কথা কুনুদিন ভুল অয়, মাফ করি দিবা। চেষ্টা কররাম হয়তো ইউটিউবো একটা চ্যানেল খুলার লাগি ইনশাআল্লাহ। চেষ্টা করমু কিছু রিমাইন্ডার আমার নিজর সেলফর লাগি দিবার লাগিয়া। আপনারা ইনশাআল্লাহ যদি সুযোগ থাকে আমার লগে ইউটিউবো শরিক অইবা ইনশাআল্লাহ। কিউএইচডি অনলাইন এখন নাম থাকবো ইটার, পরে হয়তো ফিউচারো নাম বদলাইমু কিবা না, আল্লায় জানইন। বাট আপনারা প্লিজ যোগাযোগ করবা ইনশাআল্লাহ। যদি আপনারার ভালা লাগে, আপনারা অন্যজনরে শেয়ার করবা। আর যদি মনো করইন ভালা লাগে না, তা অইলে আমারে কইবা, বুলে, "ইটা ভালা লাগছে না, চেষ্টা করমু আরেকটু ভালা করতাম।" আর আমি মানুষ, মানুষ মানেই ভুল অয়, মানুষ মানেই রং করইন। সো আমার ভুল যদি কিচ্ছু অয়, আপনারা অন্যজনরে না কইয়া আমারে কইবা, বুলে, "আমিনুর চৌধুরী ভাই, এই জিনিসটা ভুল অইছে", তখন আমি নিজে চেষ্টা করমু শুধরাইতাম। আপনারা যদি মনো করইন অন্য কেউর গেছে ভুল পাইছইন, কেউর ভুল অইছে, তা অইলে তানরে রিমাইন্ডার করি দিবা, দুষ মানে শরম না দিয়া রিমাইন্ডার করি দিবা, বুলে, "ভাই, আপনে এই জিনিসটা ইলাখান না করিয়া যদি ওলাখান করতা, তে মনো হয় ভালা অইলো নে।" ঠিক আছে নি? ইনশাআল্লাহ ভালা থাকবা, দোয়া করবা। আর আপনারার শুকরিয়া সবসময় আদায় করি, কারণ আপনারা আমারে অনেক সহযোগিতা করইন। আপনারা কেনে সহযোগিতা, কুন সহযোগিতা করইন জানইন নি? আপনারা আমার লাগি দোয়া করইন। কারণ হাদিস অইলো কি, কুনু মানষে যদি ভালা কাম করইন, আর ভালা কাম করার বাদে আমার ফ্রেন্ড এখন, Oz, I can see you watching. Thank you very much. I see you soon. So, আমার ফ্রেন্ড অখনে দেখরা, তাইন বারছারা, আমি যাইমুগি অখন ইনশাআল্লাহ। সো, দেখি লউক্কা, তাইন আছইন অখানো গাড়িত। ওকে, সো বালা কামো যে সময় আপনারা দেখা সহযোগিতা করইন, উৎসাহিত করইন, আমার খুব ভালা লাগে। আমার মনর মাঝে আরো বালা কাম করার লাগি চেষ্টা অয়। সো দোয়া করবা যাতে আপনারার এই উৎসাহিতর কারণে যেন আমার মনর ভিতরে বালা কাম একটা করার লাগি চেষ্টা অয়, ইটার যেন সওয়াব আল্লায় আপনারারে দেইন, আর আমারে যেন আল্লায় গুনাহ থাকি বাঁচাইয়া রাখইন, গুনাহ থাকি সেফ থাকার চেষ্টা যাতে আল্লায় আমারে করার তৌফিক দেইন। আর যত বালা কাম করি আমি, আপনে, আমরা সবে, আল্লায় যেন সবটিরে কবুল করইন। এই দোয়াটা আমার লাগি সবসময় করবা, আমিও আপনারার লাগি কিন্তু দোয়া করি, ঠিক আছে ইনশাআল্লাহ। আর আপনারা অনেকে কমেন্ট করছইন, হয়তো হুনতাম, পড়তাম পারছি না, আল্লাহর রাস্তে মাফ করি দিবা আপনারার প্রত্যেকটা কমেন্ট, বুঝছইন নি? বুঝছইন নি? যদি অন্য সময় আরবার দেখা অইবো, তে যদি আমার মাতে কথা কুনু ভুল অয়, আপনারা প্লিজ আল্লাহর রাস্তে মাফ করি দিবা। অন্য সময় অন্য কুনু জাগাত, অন্য কুনু ভিডিওর মাঝে আপনারার লগে দেখা অইবো। জাজাকাল্লাহ খাইরান, ততক্ষণ পর্যন্ত দোয়া করবা। মনো রাখইন যেন খালি আমারে নায়, যত মানষে দুনিয়াত বালা কাম করইন, হয়তো ফেসবুকর মাধ্যমে, ইউটিউবর মাধ্যমে, কিংবা এলাকার মাধ্যমে, যত মানষে বালা কাম করইন, প্রত্যেকর বালা কামর মাঝে আপনারা সহযোগিতা করবা। মনো রাখইন জানো, আপনার গেছে যদি অউ দিনে আপনে একটা শেয়ার করিয়া সহযোগিতা কররা, আরক মানষে হুনতা পাররা, তা অইলে আপনে মনো রাখইন জানো, আপনে ইটা সওয়াব পাইবা। এইন বালা কাম যেনে কররা, ওয়াজ কররা একজন মৌলানা সাবে, তান ইটা শেয়ার করছইন, যত মানষে আপনার এই শেয়ারর কারণে এই মৌলানা সাবর ওয়াজ হুনবা, আপনে ইটা সওয়াব পাইবা। একজন ইউটিউবো একজনে বালা কাম কররা, আপনে তারারে সাবস্ক্রাইব করি রাখছইন, লাইক করছইন, শেয়ার করছইন, আপনে ইটা সওয়াব পাইবা। কে কিতা কররা, কে যদি ইউটিউবো পয়সা বানাইন, বানাইতে দুকা তানরে, আপনে যেন বালা নিয়তে এই ইউটিউবো গিয়া জয়েন অইছইন, আপনে ইটা সওয়াব পাইবা। আর অনেক গান বাজনার ইউটিউব যদি থাকে, ফেসবুক থাকে, আর ইটার মাঝে যদি আপনে লাইক করইন, শেয়ার করইন, সহযোগিতা করইন, ইটারও গুনা কিন্তু আপনে পাইবা। তা অইলে কেনে আপনার পয়সা দিয়া, অউ যেন ফেসবুকো আপনারা দেখরা, শেয়ার কররা, আমি কুনু পয়সা আপনারারে দেইনি, দেরাম না, কুনুদিন দিছি নি? দিছি না, দিমু নি? দিতামও নায়। তো আপনারার পয়সা দিয়া আপনারা এমবি চালাইরা, আপনারার সময় আপনারা নষ্ট করিয়া দেখরা, আর এর বাদে আপনারা কেনে গুনা কামাইতা? আমি আমিনুর সৌদি যদি মনো করইন কুনু জাগাত গিয়া কুনু গুনার কাম করি, আপনারা দেখইন, শেয়ার করবা না, কারণ আপনারা শেয়ার করি আপনারাও গুনার দায়ী অইবা। তা অইলে আপনারা শেয়ার করবা না, কমেন্টও করবা না, লাইকও করবা না, বাট অউ জিনিসটা আপনারা করবা, আমারে মনো করি দিবা বুলে, "আমিনুর চৌধুরী ভাই, আপনে অউ জিনিসটা রং করছইন।" ইলাখান যে কুনু মানষে তারে বালা পথো আনার লাগিয়া রিমাইন্ডার দিবা, বুঝছইন নি? দুষটারে মানে মানুষর গেছে না পৌঁছাইয়া নিজ আগে পয়লা তানরে বুঝাইবা, নিজে যেলাখান পারইন তানরে বুঝাইবা, পারইন না তান ফ্যামিলির কেউ থাকলে, বড় ভাই থাকলে তানরে বুঝাইয়া কইবা। এর ভিতরে যদি পারইন না, তা অইলে কমিউনিটির যেরা লিডার অকল আছইন, যেরা নেতা অকল আছইন, বড় ভাইয়াইন আছইন, তারারে কইবা। এর বাদে যদি আপনে দেখইন না, এর পারছইন না, তানরে আপনে দিল থাকি ঘৃণা করবা, আর তান লাগি দোয়া করবা। বুলে, "তান লাগি দোয়া করতাম কেনে?" কারণ আপনে যেন তান লাগি দোয়া করবা বুলে, "আল্লাহ, অউ মানুষে বাদ কাম কররা, আল্লাহ তানরে বালা বানাইলউক্কা।" তা অইলে লাভ অইবো কিতা জানইন নি? আল্লাহর ফেরেস্তা অকলে আপনার লাগি দোয়া করবা। তো আপনে দোয়া কররা আরক জনর লাগিয়া, আরক ভাই বইনর লাগিয়া, আল্লাহ তানরে বালা বানাউক্কা, ফেরেস্তা অকলে আপনার লাগি দোয়া কররা। আপনে দোয়া কররা আরক ভাইরে, আল্লাহ লন্ডনি এগু ফুরি দেউক্কা বিয়া করাইবার লাগি, লন্ডনি এগু ভাইটাইন তান বইনরে বিয়া দেউক্কা, কিংবা একজন বালা একটা জব মিলিয়া দেউক্কা, চাকরি মিলিয়া দেউক্কা। ও ভাই, আল্লাহ তানরে কোটিপতি বানাউক্কা রে বা। তাইন যদি কোটিপতি অইন, এলাকার মানুষ আরো ধনী অইবো। তাইন অনেক, অনেক, অনেক সাহায্য করইন এলাকার মাঝে। তাইন যদি আরো ধন অয়, তাইন আরো সাহায্য করবা। ফেরেস্তা অকলে সেম জিনিস আপনার লাগি দোয়া করবা, সুবহানাল্লাহ। তা অইলে আপনে কিন্তু দোয়া করছইন আপনার এলাকার একজন ভাইর লাগি ধন সম্পদ অইতো করি, কিন্তু ফেরেস্তা অকলে আপনার লাগি দোয়া কররা, সেম জিনিস again and again. So বালা থাকবা, দোয়া করবা। আর দুনিয়াত অন্য সময় অন্য কুনু জাগাত অন্য কুনু ভিডিওর মাঝে দেখা অইবো। দুনিয়াত যদি দেখা অয় না, অবশ্যই জান্নাতো দেখা অইবো। ফ্রি টাইমরে আপনারা মিস করবা না। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম। আপনারা মনো রাখবা, একটা রিকোয়েস্ট যেটা করছি, ইউটিউবো চেষ্টা করমু ইনশাআল্লাহ কিছু রিমাইন্ডার এই ভিডিও অকল দিবার লাগি। ইউটিউবর হয়তো নাম থাকবো QHD online, QHD online. যদি আপনারা কিছু বালা লাগে, আপনারা আমারে কমেন্ট করি জানাইবা, যেনে ভাই ঠিক আছে ইনশাআল্লাহ। আর যদি মনো করইন বালা না লাগে, তাও আপনারা গিয়া কমেন্ট করি জানাইবা। যদি মনো করইন বালা লাগে না, প্লিজ সাবস্ক্রাইব করবা না। যদি বালা লাগে না, লাইক করবা না, বালা লাগে না, শেয়ার করবা না, বাট আমারে কইবা যে অউ জিনিসটা বালা অইছে না, চেষ্টা করমু সামনেদি আরো বেটার করতাম। দোয়া করবা। জাজাকাল্লাহ খাইরান আপনারারে এগেইন। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।